ސެންޓްރަލް ޗެލެންޖް 2022ގެ ފައިނަލް މެޗް ބައްލަވާލައްވާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ މި މުބާރާތުގެ އޮފިޝަލް ފޭސްބުކް ޕޭޖުން އަދި ޑޭޒްގެ ޔޫޓިއުބް ޗެނަލުން ލައިވްކޮށް ބަލަމުންދާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މުބާރާތުގެ ފައިނަލް މެޗްގަ ބައްދަލުކުރާ އެމްވީ ޔުނައިޓެޑް އަދި މިލާދޫ މޯލްޑިވްސް. ހާޒިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުން ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. Before we begin, I would like to invite the guest of honor, Miladhoo Maldives RM, Miss Celine, and the dignitaries here to greet the players from both teams. Thank you, Miss Celine. މި މުބާރާތް ރާވާ އިންތިޒާމްކޮށް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިފައިވޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ސްޕޮންސަރުންނަކީ ދަ ހޯކްސް ޕްރައިވެޓް ލިމިޓެޑް، ޗަނބޭލީ، އަނަންތަރާ ކިހަވަ މޯލްޑިވްސް، މިލާދޫ މޯލްޑިވްސް، ވައިލެޓް އިން، ފެމިލީ ސްޓާ، ބަޔޮސްފިއާ އިން، ކިޗަން ޕްލޭނާ، ކިކް އޮފް، މާކުއި، ގްރެފައިޓް، ސްޕިނާ އަދި ވުޑްބެރީ. މި މެޗްގެ ފަސްޓް ރެފްރީއަކީ މުޙައްމަދު ޙަމީދު، ސެކަންޑް ރެފްރީއަކީ އަޙްމަދު ނިލާމް، އަދި ތާޑް ރެފްރީއަކީ އިޙުސާން ޢަބްދުއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ބައްދަލުކޮށްލީ އާދެ، ބާ ސެންޓްރަލް ޗެލެންޖްގެ ފޯރިގަދަ މި ސިލްސިލާ އެކެއްގެ ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ ފޯރިގަދަ ފައިނަލް މެޗުގަ ބައްދަލު މިކުރާ އެމްވީ ޔުނައިޓެޑް އަދި މިލާދު ބައްދަލު މިކުރާ ފޯރިގަދަ މެޗުގެ ލައިވް ކޮމެންޓްރީއާއެކު ދެ ޓީމު ވެސް މިހާރު މެޗު ފެށުމަށްޓަކާ ތައްޔާރުވަމުން މިދަނީ. އާދެ، ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ކިޔާލަދޭނަން މި ދެ ޓީމު ވެސް ފައިނަލަށް ދަތުރުކޮށްފައިވާ ގޮތް. އާދެ، މިލާދު ފައިނަލަށް ދަތުރުކޮށްފަ މިވަނީ. އާދެ، ގްރޫޕް ސީގެ ދެވަނަ ޓީމުގެ ގޮތުގަ މުބާރާތުގެ މިހިސާބަށް މިލާދު އައިސްފަ މިވަނީ. އާދެ، ސެމީ ފައިނަލްގަ އާދެ، ވެލާ ސްޕޯޓްސް ކްލަބާ ވާދަކޮށް ފައިނަލްއާ ހިސާބަށް، މުބާރާތުގެ ފައިނަލްއާ ހިސާބަށް މިލާދު އައިސްފަ މިވަނީ. އަނެއްކޮޅުން އެމްވީ ޔުނައިޓެޑް މި މުބާރާތުގެ ފައިނަލާ ހިސާބަށް އައިސްފަ މިވަނީ ގުރޫޕް އޭގެ އެއްވަނަ ޓީމުގެ ގޮތުގަ އާދެ، ސެމީ ފައިނަލްއިން އެފްސީ ގޯލްޑެން ސްޓާއާ ވާދަކޮށް 5-2ގެ ނަތީޖާއަކުން ކުރި ހޯދައިގެން. އާދެ، ފާހަގަކޮށްލަން ޖެހޭ މިލާދު ފައިނަލް ދަތުރުކޮށްފަ ވަނީ ވެލާ ސްޕޯޓްސް ކްލަބާ ބައްދަލުކޮށް، ނަތީޖާ ފުރިހަމަ ވަގުތު ހަމަވިއިރު ނަތީޖާ ނުނެރެވި، އާދެ، ޕެނަލްޓީން ވެލާ ސްޕޯޓްސް ކްލަބްގެ މައްޗަށް ކުރި ހޯދައިގެން. އާދެ، ދެ ޓީމު ވެސް މެޗް ފެށުމަށްޓަކާ ތައްޔާރުވަމުން މިދަނީ. އާދެ، ދެ ޓީމުގެ ވެސް ފުރަތަމަ ފަހަކަށް ބަލާލާއިރު، އެމްވީ ޔުނައިޓެޑުން ފުރަތަމަ ފަހެއް ގޮތުގަ ކުޅެ ނިކުމެފަ ވާތަން އަޅުގަނޑުމެން މި ފެންނަނީ. އާދެ، މުހައްމަދު ފާސިރު، ސާމީ އަދި މުއާޒްގެ އިތުރުން އައިހަމް ވެސް އެމްވީ ޔުނައިޓެޑްގެ ޓީމު ފާހަގަކޮށްލެވޭ. އަނެއްކޮޅުން މިލާދު ޓީމަށް ބަލާލާއިރުގަ ފުރަތަމަ ފަހެއްގެ ގޮތުގަ ކުޅެ ނިކުމެފައި ވަނީ އެ ޓީމުގައި ޖޯޒީ ނަމްބަރު 23، އާދެ، އުނައިސް އަދި ފާހަގަކޮށްލަން ޖެހޭ އެ ޓީމުގެ ޖޯޒީ ނަމްބަރު 10 އަޝްޝަމް ވެސް ފާހަގަކޮށްލެވޭ. ދެ އެމްވީ ޔުނައިޓެޑުން ކުޅުން މި ފެށީ ސާމީ ފަހަތުން މުއާޒަށް. މުއާޒް ހަމަޖެހިލާފަ އަނެއްކާ ވެސް ފަޅިން ސާމީއަށް. ސާމީ މުއާޒަށް. މުއާޒް ހަމަޖެހިލާފަ ފަޅި ބަދަލުކޮށްލާފަ ދެ ކުޅުންތެރިން ފަހަތުގަ ޖަހާލި އައިހަމް. އައިހަމް ކައިރީގަ މިލާދު ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ ޓީމުގެ ޖޯޒީ ނަމްބަރު 23 އުނައިސް. އަރިމަތިން މިފަހަރު އައިހަމް ފާސިރަށް ދިޔަ މަސައްކަތް ކުރި، އެހެންނަމަވެސް ބޯޅަ ބޭރަށް މި ދިޔައީ. މިލާދު ޓީމުގެ ކީޕާ އާދަމް ނަސީރު ކުރިއަށް މިފަހަރު އެއްލި ބޯޅަ. ކުޅިވަރު ކުޅުންތެރިޔާ އުނައިސް ޖައްސާލި، އެހެންނަމަވެސް އޭނާ ނާސިހު، އާދެ، އެމްވީ ޔުނައިޓެޑްގެ ގޯލްކީޕާ ނާސިހަށް ފައުލްކޮށްފައި ކަމަށް ރެފްރީ މި ނިންމީ. ފަހަތުން މުއާޒް، އެމްވީ ޔުނައިޓެޑުން ސާމީ. ހަމަޖެހިލާފަ ފަހަރުވެސް އައިހަމް. އައިހަމް ކައިރީގަ ހަސަން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. އައިހަމް މިފަހަރު މި ކުޅީ ސާމީއަށް، ސާމީ ކައިރީގަ ދެ ކުޅުންތެރިން މަސައްކަތް މި ކުރަނީ. މިފަހަރު ފަޅި ބަދަލުކޮށްލާ ފަހަތަށް ފާސިރަށް މި ކުޅުނީ. ފާސިރު. ފާސިރު ކައިރީގަ އަލީ ބޯޅަ ހޯދަން މަސައްކަތް މިކުރީ. މިފަހަރު އެތަނުން. މިފަހަރު އެތަނުން މިލާދު ކުޅުންތެރިޔާ އަބްދުލް ކަރީމް ފައުލް ކޮށްފައި ކަމަށް ރެފްރީ މި ނިންމީ. އާދެ، ރަނގަޅު ހިސާބަކުން އެމްވީ ޔުނައިޓެޑަށް ޖެހުމެއް ލިބިފަ މިވަނީ. ޖެހުން ކުރިއަށް ފޮޅުވާލުމަށްޓަކާ ބޯޅަ ކައިރީގަ އައިހަމް މަޑުކޮށްލާ މީނީ. އަލީ ނަސީރު އަދި މިލާދޫ ޓީމުގެ ތިން ކުޅުންތެރިން ބޯޅަ ކައިރި މަޑުކޮށްލި. މިފަހަރު މުއާޒް، މިފަހަރު އައިހަމަށް ޖައްސާލި. އެހެން ނަމަވެސް އެތަނުން މިލާދޫ ކުޅުންތެރިން ބޯޅަ ހޯދާފަ ކުރިއަށް. މިފަހަރު ކުރިއަށް ޖައްސާލި. އެހެން ނަމަވެސް ކީޕަރު ނިކުމެފަ ޝާމިއަށް މިކުޅުނީ. ކީޕަރ ނާސިހް، މާފު ކުރައްވާ. މަތިން ފާސިރު. ފާސިރު ކައިރީގަ މިފަހަރު ހަސަން ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. މަތިން މިފަހަރު ފާސިރު ކައިރީގަ މުއާޒް ބޯޅަ ހޯދަން މިއަންނަނީ. ފާސިރު. ފަތަނަމަ ޖަހާލާފަ މުއާޒަށް މިކުޅުނީ. މުއާޒް ކައިރީގަ ހަސަން ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. މިފަހަރު އަލީ ކުރިއަށް ޖެހިލާފަ. އަލީ ނަސީރު ބޯޅަ ހޯދާފަ ކުރިއަށް މިދަނީ. އަލީ ނަސީރު، އަލީ ނަސީރު ކައިރީ އައިހަމް ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. މިފަހަރު އައިހަމް އަލީ ނަސީރަށް ފައުލް ކޮށްފައި ކަމަށް ރެފްރީ ނިންމީ. އާދެ، ރަނގަޅު ހިސާބަކުން ފުރަތަމަ ހާފުގަ މިލާދޫ ވެސް މިވަނީ ޖެހުމެއް ލިބިފަ. ޓީމުގެ ޖޯޒީ ނަމްބަރު 23 އުނައިސް ބޯޅަ ކުރިއަށް ފޮނުވާލުމަށްޓަކާ ބޯޅަ ކައިރި މަޑުކޮށްލާ މީރީ. އާދެ، ގާތްގަނޑަކަށް ފުރަތަމަ ހާފުގަ މި ނިމިދިޔަ 5 މިނިޓުގެ ދެ ޓީމުން ވެސް ރަނގަޅު ކުޅުމެއް ފެނިގެން ގޮސްފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، އުނައިސް މިފަހަރު ކުރިއަށް ފޮނުވާލި ނުވަނަ ފަހަރަށް ތަނުން ހަސަން ބޯޅަ ހޯދާފަ އަލީއަށް ޖައްސާލި. މިފަހަރު އެ ޓީމުގެ ޖޯޒީ ނަމްބަރު 5، އާދެ، މިލާދޫ ޓީމުގެ ޖޯޒީ ނަމްބަރު 5 އަބްދުލް ކަރީމް ފޮނުވާލި. އެހެންނަމަވެސް ގޯލްގެ އަރިމަތީ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. އެމްވީ ޔުނައިޓެޑުން މިފަހަރު ޝާމީ ހަމަޖެހިލާފަ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. އަރިމަތީ މިފަހަރު މުއާޒަށް މިކުޅުނީ. މުއާޒް. މުއާޒް ކައިރީގަ އުނައިސް ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. ފަހަތުން މިފަހަރު އައިހަމަށް މިކުޅުނީ. އައިހަމް، އައިހަމް ކައިރީގަ ހަސަން ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. މިފަހަރު މުއާޒް. މުއާޒް ކައިރީގަ އަލީ ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. ފަހަރު މުއާޒް ހަމަޖެހިލާފަ ދެ ކުޅުންތެރިން ކައިރިން ބީޓް ކޮށްލާފަ ކުރިއަށް ދާން މަސައްކަތް މިކުރަނީ. ކަޅި ބަދަލުކޮށްލާފަ އޭނާ މުހައްމަދު ފާސިރަށް މިކުޅުނީ. ފާސިރު ފަހަތަށް އައިހަމަށް. މުއާޒް. މުއާޒް ކައިރި ދެ ކުޅުންތެރިން ކައިރިން ބީޓް ކޮށްލާފަ ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލްގެ އަރިމަތީ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. އާދެ، ރަނގަޅު ހަމަލާއެއް އެމްވީ ޔުނައިޓެޑްގެ ފަރާތުން ފުރަތަމަ ހާފްގަ ފެނިގެން މިދިޔައީ. އެ ޓީމުގެ 5 ނަމްބަރު ކުޅުންތެރިޔާ މުއާޒްގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ދެ މިލާދޫ ކުޅުންތެރިން މިފަހަރު ހަސަން، ހަސަން ކައިރިން މުއާޒް ބޯޅަ ހޯދާފަ ފާސިރަށް މި ކުޅުނީ. ފާސިރު، ފާސިރު ކައިރީގަ އުނައިސްއާ ހަސަން ދެ ކުޅުންތެރިން ބޯޅަ ހޯދި. މިފަހަރު އޭނާ ފަހަތަށް ސާމިއަށް ޖައްސާލި ބޯޅަ އައިހަމަށް މި ލިބުނީ. އައިހަމް ކައިރީގަ މިފަހަރު އަލީ ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. މިފަހަރު މުއާޒް ބޯޅަ ކޮންޓްރޯލް ކުރަމުން ތެރޭގަ އޭނާ އަތުގަ ޖެހުން ކަމަށް ރެފްރީ އިޝާރާތް މި ކުރަނީ. މިލާދޫއިން މިފަހަރު އަބްދުލް ކަރީމް އަނެއްކާވެސް އަރިމަތިން އުނައިސްއަށް ކުޅެލާފަ އަބްދުލް ކަރީމް ބޯޅަ ނަގާ މިފަހަރު މުއާޒް ބޯޅަ ހޯދީ. މުއާޒް، އަދިވެސް މުއާޒް، އަރިމަތިން މިފަހަރު އައިހަމަށް މި ޖައްސާލީ. އައިހަމް ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދެ، މިލާދޫ ޓީމްގެ ގޯލްކީޕާ ވަރަށް ހުޝިޔާރުކަމާއެކީ، އާދެ، މިލާދޫ ޓީމްގެ ގޯލްކީޕާ އާދަމް ނަސީރު ވަރަށް ހުޝިޔާރުކަމާއެކީ ބޯޅަ ދިފާއު މި ކުރީ. ފަހަތުން މިފަހަރު ސާމީ، އެމްވީ ޔުނައިޓެޑުން ސާމީ ކައިރީގަ އަލީ ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. ފަހަރު ފާސިރު. ފާސިރު ހަމަޖެހިލާފަ ކުރިއަށް ފޮނުވާލި ވަގުތު ފައިން. އެހެންނަމަވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި ރަނގަޅު އެޓޭކްތަކެއް މި ފޯރިގަދަ ފައިނަލް މެޗުގެ ފުރަތަމަ ހާފްގަ ދެ ޓީމުން ވެސް އުފައްދަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ފަހަރު ސާމީ ފައިން ކޮންޓްރޯލް ކޮށްލީ. ތަނު މުއާޒް ބޯޅަ ހޯދާފަ ހަމަޖެހިލާފަ ފަޅި ބަދަލު ކޮށްލާފަ ފަހަރު އައިހަމްއަށް މި ކުޅުނީ. އައިހަމް ކައިރީގަ އަބްދުލް ކަރީމް ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. މިފަހަރު ޖައްސާލި ޕާސް ކޮންޓްރޯލް ވާގޮތް ނުވީ. ފަހަތުން ހަސަން. ހަސަން ހަމަޖެހިލާ މިފަހަރު އުނައިސްއަށް މި ކުޅުނީ. އުނައިސް މިފަހަރު ކުރިއަށް ދާން މަސައްކަތް ކުރީ އެތަނުން. އަލީ ފަހަތަށް މި ކުޅުނީ ހަސަންއަށް. ހަސަން މިފަހަރު އަރިމަތިން. ފަހަރު ވާލިއަތުން ކައިރިން ބޯޅަ ހޯދާ މިފަހަރު އައިހަމް. މިފަހަރު މި ޖައްސާލީ ބޯޅަ ފާސިރު ކައިރީގަ ދެކުޅުންތެރިން މަސައްކަތް މި ކުރީ. އަރިމަތި މުއާޒް، މިފަހަރު ސާމިޔާ. ސާމިޔާ އަރިމަތިން އައިހަމަށް މި ޖައްސާލީ. އައިހަމް ހަމަ ޖެހިލާ ފަހަތުން އަނެއްކާވެސް ޝާމިޔާ. ޝާމި. ޝާމި ކައިރީގަ މިފަހަރު މަސައްކަތް ކުރި ކުޅުންތެރިޔާ ގައިގަ ޖެހިފަ. މިލައިދޫ ކުޅުންތެރިންނަށް ބޯޅަ މި ލިބުނީ. ފަހަތުން އުނައިޝް. އުނައިޝް މިފަހަރު ހަސަނަށް ޖައްސާލި، އެހެން ނަމަވެސް އޭނަ އަތުން ބޯޅަ ގެއްލިގެން މުއާޒް، އެމްވީ ޔުނައިޓެޑްގެ މުއާޒް ބޯޅަ ހޯދާފަ އައިހަމަށް މި ކުޅުނީ. އައިހަމް ހަމަ ޖެހިލާ ފަޅިން މިފަހަރު ސާމީ، ސާމީ މުއާޒަށް، މުއާޒް ކައިރީގަ އަބްދުލް ކަރީމް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރީ. މިފަހަރު ފާސިރު ކުރިއަށް ދާން ތެރޭގަ އުނައިޝް ބޯޅަ ބޭރުކޮށްލީ މި. ދެ ފަހަތުން މިފަހަރު އާދެ، އައިހަމް މަޑުމަޑުން ޖައްސާލި ނަމަވެސް، މިލައިދޫ ޓީމްގެ ގޯލްކީޕާ އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް މި ދިޔައީ. އާދެ، ކޯނާ، އެމްވީ ޔުނައިޓެޑްގެ ކޯނާ މުއާޒް ނަގާދިން. ފަހަތުން މިފަހަރު އައިހަމް، އައިހަމް ކައިރީގަ ހަސަން މަސައްކަތް މި ކުރަނީ ބޯޅަ ހޯދުމަށްޓަކާ. ފަޅި މިފަހަރު ޖައްސާލި ބޯޅަ ގޯލްގެ ތިރީ އަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. އާދެ، ރަނގަޅު ހަމަލާއެއް ފާސިރުގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ސާމި. ސާމި. ސާމި އަރިމަތިން މިފަހަރު ވާތު ފައިން ކުރިއަށް ފޮނުވާލީ. ނަމަވެސް އޭނަ ކޮންޓްރޯލް ވާގޮތް ނުވީ. ދެން މިފަހަރު އަބްދުލް ކަރީމް. މިލައިދޫ ޓީމު. ދެ ހަސަން. ހަސަން މިފަހަރު މި ކުޅެނީ އަނެއްކާވެސް އަބްދުލް ކަރީމާ. ހަސަން ހަމަ ޖެހިލާފަ ފަޅި ބަދަލުކޮށްލާ މިފަހަރު މި ޖައްސާލީ. ޑޭވިސް ކުރިއަށް މި ޖައްސާލީ މިފަހަރު ހަސަންއަށް. ހަސަން ކައިރީގަ މުއާޒް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. އަދިވެސް ހަސަން، ހަސަން މިފަހަރު މި ކުޅުނީ އަބްދުލް ކަރީމަށް. އަބްދުލް ކަރީމް ކައިރީ ދެކުޅުންތެރިން މަސައްކަތް މި ކުރަނީ. އެތަނުން މުއާޒް ބޯޅަ ހޯދާފަ ކުރިއަށް ފާސިރަށް މިދިނީ. އަރިމަތީގަ ޝާމި. ޝާމި ކައިރީގަ އަބްދުލް ކަރީމް ބޯޅަ މަސައްކަތް ކުރީ. އެތަނުން އަބްދުލް ކަރީމް ބޯޅަ ހޯދާފަ ކުރިއަށް ޖައްސާލީ މި އަލީ ނަސީރަށް. އަލީ ނަސީރު ކުރިއަށް ފޮނުވާލި، އެހެން ނަމަވެސް ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ބްލޮކް މި ކުރީ. އާދެ، ބޯޅަ ބޭރަށް މި ދިޔައީ. މުއާޒް. މުއާޒް މިފަހަރު ޖައްސާލަން މަސައްކަތް ކުރީ ފާސިރަށް. އެތަނުން އަބްދުލް ކަރީމް. ކުރަވާ އުނައިޝް. ބޯޅަ ހިފައިގެން ހަމަޖެހިލާފަ އޭނަ ކައިރީ ފާސިރު ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. މިލައިދޫ ކުޅުންތެރިން މިފަހަރު ކުރިއަށް ޖައްސާލި، އެހެން ނަމަވެސް މުއާޒް ފައިގަ ޖެހިފަ. އެކަމަކުވެސް މިލައިދޫ ކުޅުންތެރިންގެ ޖެހުމަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. މިލައިދޫ ޓީމުގެ ކުޅުންތެރިން މިފަހަރު އަބްދުލް ކަރީމް. ކައިރީގަ އަލީ. ހަމަޖެހިލާފަ ޝާމީ ފަހަތުން ބޯޅަ ހޯދާފަ އަރިމަތިން މިފަހަރު ފާސިރަށް މި ކުޅުނީ. ފާސިރު ހަމަޖެހިލާފަ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. އޭނަ ކައިރީގަ އުނައިޝް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. ފަހަރު އައިހަމް، އައިހަމަށް ޖައްސާލި ބޯޅަ އޭނަ އަތުން ބޭރުވީ. މިފަހަރު އެމްވީ ޔުނައިޓެޑްގެ ޖެހުމަކަށް ބޯޅަ ބޭރުވެފައި ކަމަށް ރެފްރީ އިޝާރާތް ކުރަނީ. ފަހަތުން އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން މިފަހަރު މުއާޒް ހަމަޖެހިލާފަ ބޯޅަ ހިފައިގެން ކުރިއަށް ގޮސް އަރިމަތިން ޝާމީއަށް މި ކުޅުނީ. ޝާމީ ފަހަތަށް އައިހަމްއަށް. އައިހަމް ކައިރީގަ އަބްދުލް ކަރީމް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. މިފަހަރު އައިހަމް ކުރިއަށް ދާން ތެރޭގަ އުނައިސް ބޯޅަ ބޭރުކޮށްލީ އެމްވީ ޔުނައިޓެޑްގެ ޖެހުމަކަށް. އައިހަމް ފަޅިން ފާސިރަށް، ފާސިރު މުއާޒަށް. މުއާޒް ކައިރީގަ ދެކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. އޭނަ ފަޅި ބަދަލުކޮށްލާފަ ޝާމީއަށް. ޝާމީ ފަހަތަށް އައިހަމްއަށް މި ކުޅުނީ. ޝާމީ، ޝާމީ ކައިރީގަ ހަސަން ބޯޅަ ހޯދަން މަސައްކަތް. މިފަހަރު އައިހަމް ކުރިއަށް ފޮނުވާލި. އެހެން ނަމަވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. އަލީ ނަސީރު، އާދަމް ނަސީރު. ފަހަރު ކުރިއަށް އެއްލި ބޯޅަ ކީޕާ ކާމިކުރީ. އެމްވީ ޔުނައިޓެޑް ކުޅުންތެރިން އައިހަމް މިފަހަރު ޖައްސާލީ ފާސިރަށް. ފާސިރު ކައިރީގަ ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. އައިހަމް ހަމަޖެހިލާފަ ސާމީއަށް. ސާމީ މިފަހަރު ފަޅި ބަދަލުކޮށްލާފަ އައިހަމް، އައިހަމް އަނެއްކާވެސް މުއާޒަށް. މުއާޒް ސާމީއަށް. މުއާޒް. މުއާޒް ކައިރީގަ އަބްދުލް ކަރީމް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރީ. ސާމީ، ސާމީ އައިހަމް. ދެން ފާސިރަށް. ދެ. މިހާރު ގާތްގަނޑަކަށް އާދެ، މެޗުގަ ފުރަތަމަ ހާފްގަ އާދެ 11 މިނެޓު ކުޅެފަވާއިރު، ސްކޯއަކީ 0-0. އާދެ، ހަމަހަމަކޮށް ސްކޯ މިއޮތީ. ދެ ޓީމުން ވެސް ރަނގަޅު އެޓޭކްތަކެއް ދެ ޓީމުގެ ގޯލަށް އަމާޒު ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ތަން ފެނޭ. މިފަހަރު ހަސަން ކުރިއަށް ޖައްސާލަން މަސައްކަތް ކުރި ނަމަވެސް، ސާމީ ބޯޅަ ދިފާއު ކުރީ. މިލާދު ކުޅުންތެރިން މިފަހަރު ފަހަތުން ހަސަން ހަމަޖެހިލާ ފަހަތަށް ނިކުމެލާފަ. ކައިރީގަ ދެ ކުޅުންތެރިން މަސައްކަތް މި ކުރަނީ ބޯޅަ ހޯދަން. ހަސަން ފަހަތަށް މި ކުޅެލީ މިފަހަރު އަބްދުލް ކަރީމަށް. ކަރީމް މިފަހަރު އަރިމައްޗަށް ނަގާދިނީ. އެހެންނަމަވެސް ކީޕާ ނާސިރު ހަމަޖެހިލާ ފާސިރަށް މި ކުޅުނީ. ފާސިރު ބޯޅަ ހިފާ ފާސިރު ފޮނުވާލި ބޯޅަ އާދެ، މިލާދު ޓީމްގެ ގޯލްކީޕާ އާދަމް ނަސީރު ވަރަށް ހުޝިޔާރުކަމާއެކީ ދިފާއު މި ކުރީ. އެ ރަނގަޅު އެޓޭކެއް ފެނިގެން މިދިޔައީ ފާސިރުގެ ފަރާތުން. އަދި އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން އަނެއްކާވެސް ފަހަތުން ޝާމީ ޖެހިލާފަ މިފަހަރު. އާދެ، މުއާޒް ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން ތެރޭގަ ތަނުން ފައުލްވެފައި ކަމަށް ރެފްރީ މި ނިންމީ. އާދަމް ނަސީރު މިފަހަރު ކުރިއަށް ފޮނުވާލި، އެހެންނަމަވެސް ބޯޅަ ބޭރަށް މިދިޔައީ ގޯލް ކިކަކަށް. އައިހަމް ހަމަޖެހިލާފަ އަރިމަތިން މިފަހަރު ސާމީއަށް. އައިހަމް މިފަހަރު ފާސިރަށް މި ކުޅުނީ. ފާސިރު މިފަހަރު އައިހަމަށް ޖައްސާލި، އެހެންނަމަވެސް އޭނާ ބޯޅަ ލިބޭވަރަށް ވުރެ ބާރަށް މިދިޔައީ. ދެން މިލާދު ކުޅުންތެރިންގެ ޖެހުމަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ފަހަތުން ކުރިއަށް ލި ޕާސް މުއާޒް ބޯޅަ މި ހޯދީ. މުއާޒް ހަމަޖެހިލާ މިފަހަރު އައިހަމްއަށް. އައިހަމް. ދެން ކައިރީގަ ލީ ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރީ މުއާޒް. ފަހަތުން ޝާމީއަށް. ފަޅި ބަދަލުކޮށްލާފަ އައިހަމަށް މި ކުޅެނީ އަނެއްކާވެސް ޝާމީއަށް. ޝާމީ މިފަހަރު ފާސިރަށް ކުޅެން މަސައްކަތް ކުރި އެތަނުން އަބްދުލް ކަރީމް ބޯޅަ ހޯދާފަ ފަހަތަށް އަނެއްކާވެސް ހަސަނަށް މި ކުޅުނީ. މިފަހަރު ތަނުން އަލީ ކުރިއަށް ދާން އުޅުނީ، އެހެންނަމަވެސް އޭނަ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި މިލާދު ކުޅުންތެރިން މިހާ ހިސާބުން އޭދަފުށި ޓީމުން އަދި މިލާދު ޓީމުން މިވަނީ ޓައިމް އައުޓެއް ނަގާފަ. މެޗުގެ ފުރަތަމަ ހާފްގެ ފުރަތަމަ ޓައިމް އައުޓް މިލާދު ކުޅުންތެރިން ނަގާފަ މިވަނީ. އަދި ގާތްގަނޑަކަށް 14 މިނިޓް މެޗުގަ ކުޅެފަވާއިރުގަ ސްކޯ ހަމަހަމަކޮށް މިއޮތީ އެއްވެސް ޓީމެއް ލަނޑެއް ކާމިޔާބު ނުކުރެވި. އަދި ފުރަތަމަ ހާފްގެ މިހާތަނަށް ބަލާލާއިރުވެސް ދެ ޓީމުން ވެސް ރަނގަޅު އެޓޭކްތަކެއް އުފައްދާފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި މެޗު ބެލުމަށްޓަކާ ދެ ޓީމުގެ ސަޕޯޓަރުން ވެސް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ވެސް ދަނޑުދޮށަށް އައިސްފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ފައުލަށް ބަލާލާއިރު، އެމްވީ ޔުނައިޓެޑުން ތިން ފައުލް ކޮށްފަވާއިރު، މިލާދޫ އިން ދެ ފައުލް ކޮށްފަވާތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. ދެ ޓައިމް އައުޓްގެ ވަގުތު ހަމަވެ، ދެ ޓީމު ވެސް ދަނޑަށް ނިކުމެފަ މިވަނީ. ފުރަތަމަ ހާފްގެ ކުރިއަށް އޮތް ގާތްގަނޑަކަށް 4 މިނެޓުގެ ކުޅުން ފެށުމަށްޓަކާ. އަދި އުނައިސް ބޯޅަ ކައިރި މަޑުކޮށްލާ މީރި މިފަހަރު އޭނާ އަލީއަށް މި ކުޅުނީ. ފަހަރު ޖައްސާލި ބޯޅަ އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިޔާ ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ފަތުން ހަސަން. ޖާޒީ ނަމްބަރު 9 އަލީ ނަސީރު. ޖެހިލާ ފަހަތުން މިފަހަރު އަބްދުލް ކަރީމަށް މިކުޅެނީ މިފަހަރު ހަސަން. އެތަނުން ފާސިރު ބޯޅަ ހޯދާފަ ކުރިއަށް މިދަނީ. ދެ ތިން ކުޅުންތެރިން އޭނަ ކައިރީ ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. އަދިވެސް ފާސިރު. ފާސިރު ފަހަތަށް މިފަހަރު ޝާމިއަށް މިކުޅެނީ. ޝާމި އަރިމަތިން މިފަހަރު އައިހަމްއަށް. އައިހަމް ހަމަ ޖެހިލާ ފަޅި މިފަހަރު މުއާޒަށް ކުޅެ މަސައްކަތް ކުރި އެތަނުން. އަބްދުލް ކަރީމް ބޯޅަ ހޯދާފަ ކުރިއަށް މިދަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދެ، ގޯލް އަރިމަތީ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. ރަނގަޅު ހަމަލާއެއް މިލަދޫ ޓީމްގެ ޖާޒީ ނަމްބަރު 5 އަބްދުލް ކަރީމްގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ފާސިރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު މުޅި ހުސްކޮށް ހުރެ އޭނަ ފޮނުވާލި ނަމަވެސް ގޯލް ކީޕާ ނިކުމެ ދިފާއު މިކުރީ. ރަނގަޅު ސޭވްތަކެއް ފެނިގެން މިދިޔައީ މިލަދޫ ޓީމްގެ ގޯލް ކީޕާ ކައިރިން. ދެ އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން މިފަހަރު މުއާޒް، މުއާޒް ކައިރީގަ ހަސަން ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. ފަހަތުން މިފަހަރު އައިހަމް އަނެއްކާވެސް މުއާޒަށް މިކުޅެނީ. އެތަނުން ހަސަން ފަހަރުވެސް ޕްރެސް ކޮށްލާފަ ބޯޅަ ލިބޭތޯ މަސައްކަތް މިކުރަނީ. މުއާޒް މިފަހަރު އައިހަމްއަށް، އައިހަމަށް ބޯޅަ ލިބުނު ކުރިން މިފަހަރު އުނައިސް ނުކުމެ ބޯޅަ ބޭރުކޮށްލާފަ މިވަނީ. އާދެ، މިލަދޫ ޓީމްގެ ގޯލް ހުކަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. އާދަމް ނަސީރު މިލަދޫ ޓީމްގެ ގޯލް ކީޕާ ކުރިއަށް މިފަހަރު މިދިނީ ހުސެންއަށް. މިފަހަރު މުއާޒް ބޯޅަ ބޭރުކޮށްލީ. މިލަދޫ ޓީމު ހަސަން ޖެހުން ކުރިއަށް ފޮނުވާލުމަށްޓަކާ. ފަހަރު ހަސަން ކުޅުނީ. ދެވަނަ ފަހަރަށް އެތަނުން އަލީ. ފަހަރު ޖައްސާލި އުނައިސްއަށް. އުނައިސް ހަމަޖެހިލާ ދާ މަސައްކަތް މިކުރީ މިފަހަރު ކައިރި ކުޅުންތެރިޔާ އައިހަމް. ބޯޅަ ބޭރުކޮށްލީ މިފަހަރު އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން މުއާޒް އައިހަމް. އައިހަމް ހަމަޖެހިލާ ފަހަތަށް ޝާމީއަށް. ޝާމީ. ޝާމީ ފަޅި ބަދަލުކޮށްލާފަ އައިހަމް އަނެއްކާވެސް މިކުޅެނީ. އާދެ، އެ ޓީމުން ވެސް ރަނގަޅު އެޓޭކްތަކެއް އުފެއްދުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. ފާސިރު، ފާސިރު މިފަހަރު އައިހަމަށް ދަމާލި ބޯޅަ. އައިހަމް ޖަހާލި ބޯޅަ މިފަހަރު އާދެ، ގޯލް މަތީ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ އެއްވެސް ވަރަކަށް ގޯލާ އަމާޒު ނުވެ. ފަހަރު އާދަމް ނަސީރު އެއްލި ބޯޅަ އެމްވީ ޔުނައިޓެޑްގެ ޖެހުމަކަށް ބޭރުވެފަ މިވަނީ. އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރި މުއާޒް ހަމަޖެހިލާ ފަޅިން ޝާމީއަށް. ޝާމީ ކައިރީގަ އުނައިސް މަސައްކަތް މިކުރީ މިފަހަރު ފަޅި ބަދަލުކޮށްލާފަ. އާދެ، ފާސިރު ކުރިއަށް ފޮނުވާލި ވާތު ފައިން އެހެން ނަމަވެސް ކޯނަރަކަށް ބޯޅަ ބޭރު މިވީ. އާދެ، އައިހަމް ހަމަޖެހިލާ ފަޅިން މިފަހަރު މުއާޒަށް، މުއާޒް ކައިރީގަ އަބްދުލް ކަރީމް ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ އޭނަ މިފަހަރު ބޯޅަ ބޭރު މިކޮށްލީ އެމްވީ ޔުނައިޓެޑްގެ ޖެހުމަކަށް. މުއާޒް ޖެހުން ކުރިއަށް ފޮނުވާލުމަށްޓަކާ ބޯޅަ ކައިރި މަޑުކޮށްލާ މިހިރީ. މުއާޒް ހަމަޖެހިލާ މިފަހަރު ޝާމީ. އަނެއްކާވެސް މުއާޒް ކުރިއަށް ފޮނުވާލި. އެހެން ނަމަވެސް ގޯލް އަރިމަތީ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. އާދެ، ރަނގަޅު އެޓޭކްތަކެއް އެމްވީ ޔުނައިޓެޑުން މި ހާފްގަ ގާތްގަނޑަކަށް މިދިޔަ ފަހު 5 މިނެޓް ތެރޭގަ އުފައްދަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އައިހަމް ފަހަތުން އެމްވީ ޔުނައިޓެޑްގެ އައިހަމް އޭނަ ކައިރީގަ އުނައިސް މަސައްކަތް މި ކުރަނީ. ތަނުން އުނައިސް ބޯޅަ ހޯދާފަ ހަމަޖެހިލާފަ ކުރިއަށް މިދަނީ. އަރިމަތީގަ ދެ ކުޅުންތެރި މަޑުކޮށްލާ މިހިރީ މިފަހަރު. ފާސިރު ކުރިއަށް ޖައްސާލީ. އުނައިސް އެތަނުން ބޯޅަ ހޯދާފަ. އޭނަ ކައިރީގަ އައިހަމް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ ހަސަން. ހަސަން ހަމަޖެހިލާފަ އަނެއްކާވެސް އުނައިސް. އުނައިސް ކައިރީ އައިހަމް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. މިފަހަރު އުނައިސް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ އަތުން ބޯޅަ ބޭރުވި ކަމަށް ރެފްރީ މި ނިންމީ. އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން އައިހަމް މިފަހަރު ފަހަތުން ކީޕަރ ނާސިހުއަށް މި ކުޅުނީ. އައިހަމް ޖެހިލާފަ ފަޅިން ޝާމީއަށް. ޝާމީ ފަހަތުން ދެ ކުޅުންތެރިން ފަހަތުގަ ޕާސް ޖަހަމުން މިދަނީ ފާސިރު. ފާސިރު ކުރިއަށް ދާން ތެރޭގަ އުނައިސް ބޯޅަ ހޯދާފަ ކުރިއަށް މިދަނީ އޭނަ ކައިރީގަ އައިހަމް މިހިރީ. މިފަހަރު އޭނަ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި މިލަދޫ ޓީމު ވެސް މިދިޔަ ވަގުތުކޮޅު ތެރޭގަ ރަނގަޅު އެޓޭކްތަކެއް އުފެއްދުމަށް މަސައްކަތްކޮށްފައިވާކަން ފާހަގަކޮށްލަން ޖެހޭ. މުއާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލްގެ އަރިމަތީ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. އަދި މިއާއެކު މި މެޗްގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ ސުމެއް ސުމަކުން. އާދެ، ނަތީޖާ ހަމަހަމަކޮށް އޮވެގެން. އާދެ، ކުރިއަށް އޮތް ދެވަނަ ހާފްގެ ކުޅުމުގެ ލައިވް ކޮމެންޓްރީއާއެކު ވެސް އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ޝުކުރިއްޔާ. އާދެ، ހާފް ޓައިމްގެ ވަގުތު ހަމަވެ، ދެވަނަ ހާފްގެ ކުޅުން ފެށުމަށްޓަކާ ދެ ޓީމުވެސް ތައްޔާރުވަމުން މިދަނީ. އާދެ، ދެވަނަ ހާފްގެ ކުޅުން ފަށާއިރު ސްކޯއަކީ 0-0ކުން އާދެ، ހަމަވެފަ، ހަމަހަމަކޮށް ސްކޯ މިއޮތީ. އާދެ، ފުރަތަމަ ހާފްގެ ކުޅުމަށް ބަލާލާއިރު، އާދެ، ފުރަތަމަ ހާފްގެ ކުޅުމަށް ބަލާލާއިރު، ދެ ޓީމުން ވެސް ރަނގަޅު އެޓޭކްތަކެއް އުފެއްދުމަށް މަސައްކަތް ކުރަމުން ދިޔަތަން ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، ދެވަނަ ހާފްގެ ކުޅުން މިލާދޫ ކުޅުންތެރިން މި ފެށީ، އާދެ، ޓީމު ފަހަތުން މިފަހަރު އަބްދުލް ކަރީމް ކުރިއަށް ހަސަނަށް ދޭން މަސައްކަތް ކުރީ. ހަސަން، ހަސަން ކައިރި މިފަހަރު ސާމީ ބޯޅަ ހޯދާފަ ހަމަޖެހިލާ ފަޅި މުއާޒަށް މި ކުޅުނީ. މުއާޒް އައިހަމްއަށް. އައިހަމް ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. އޭނަ ކައިރީގަ އަލީ ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. އޭނަ ފަޅި ބަދަލުކޮށްލާ މިފަހަރު މުއާޒަށް މި ކުޅުނީ. މުއާޒް އައިހަމްއަށް. އަނެއްކާވެސް މުއާޒަށް މި ކުޅުނީ. ކައިރީގަ ހަސަން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. މުއާޒް. އަދިވެސް މުއާޒް. ފަޅި ބަދަލުކޮށްލާ ފަހަތަށް މިފަހަރު ސާމީއަށް މި ކުޅުނީ. މިފަހަރު ސާމީ ކުރިއަށް ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ ބޭރަށް މި ދިޔައީ. އަދި އެމްވީ ޔުނައިޓެޑްގެ ކޯނާއަކަށް ބޯޅަ ބޭރަށް މިވަނީ. އައިހަމް މިފަހަރު މުއާޒަށް ޖައްސާލީ. އެހެން ނަމަވެސް އޭނާ ފައިގަ ބޯޅަ ލައްވާލާ ވަރަށް ވުރެ ބާރަށް މި ދިޔައީ. މިލާދޫ ކުޅުންތެރިން މިފަހަރު، މިލާދޫ ކުޅުންތެރިން މިފަހަރު މަތިން އުނައިސް، ފަހަތުން އަބްދުލް ކަރީމް މިފަހަރު މި ޖައްސާލީ. ހަސަން، ހަސަން ކައިރި މިފަހަރު ބޯޅަ ހޯދާފަ އައިހަމްއަށް ޝާމީ މި ޖައްސާލީ. އައިހަމް، އައިހަމް ވާތު ފައި ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދެ، ގޯލްގެ އަރިމަތީ ދަނޑި ކައިރިން ބޭރަށް މި ދިޔައީ. ރަނގަޅު ހަމަލާއެއް އައިހަމްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ. ގޯލްކީޕާ އާދަމް ނަސީރު މިލާދޫ ޓީމު ފަހަރު އޭނާ އެއްލި ބޯޅަ ފަހަތުގަ ހުރި ކުޅުންތެރިޔާ ޖޯޒީ ނަމްބަރު 6 އަޙްމަދު ފާއިޒް އަތުން ބޯޅަ ބޭރަށް މި ދިޔައީ. ދެން އެމްވީ ޔުނައިޓެޑުން މިފަހަރު ސާމީ ހަމަޖެހިލާ ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ފަހަރު ކުރިއަށް އައިހަމަށް މި ޖައްސާލީ. އެތަނުން އަލީ ނަސީރު ބޯޅަ ހޯދާފަ އަރިމަތިން މިފަހަރު އުނައިސްއަށް މި ކުޅުނީ. އުނައިސް ހަމަޖެހިލާފަ އަލީ ނަސީރަށް. ފަހަރު ޝާމީ ކުރިއަށް ނިކުމެ ބޯޅަ ބޭރުކޮށްލީ މި. އުނައިސް ހަމަޖެހިލާފަ ފަޅިން މިފަހަރު ފާއިޒަށް ޖައްސާލީ. ފަހަރު ހަސަން. ހަސަން ހަމަޖެހިލާފަ މިފަހަރު އަލީ ނަސީރަށް. އަލީ ނަސީރު ފަހަތަށް ފާއިޒަށް މިދިނީ. ފާއިޒް މިފަހަރު އުނައިސްއަށް. ކުރިއަށް ހަސަންއަށް. ފަހަރު ހަސަންއަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭވަރަށް ބާރަށް ދިޔުމުގެ ސަބަބުން ބޯޅަ ބޭރަށް މިދިޔައީ. އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން މިފަހަރު ހަސަން ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރި ތަން ހަސަން ބޯޅަ ހޯދާ މި ޖައްސާލީ ފާއިޒަށް. ފާއިޒް ކައިރި އައިހަމް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. އަލީ ނަސީރު ޖެހިލާފަ ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު ފާއިޒް ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އެމްވީ ޔުނައިޓެޑް ކުޅުންތެރިން މިފަހަރު އައިހަމް ޖެހިލާފަ މުއާޒަށް. މުއާޒް ކައިރީގަ އުނައިސް ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. މުއާޒް، އުނައިސް އަދިވެސް އޭނަ ކައިރި ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. މުއާޒް، އަދިވެސް މުއާޒް. ފަޅިއަށް މިފަހަރު ޝާމީއަށް މި ކުޅުނީ. ޝާމީ ފަޅި ބަދަލުކޮށްލާފަ އައިހަމްއަށް. މިފަހަރު އައިހަމް ފަޅިން އަޝްހަމަށް ދޭން މަސައްކަތް ކުރީ. ދެވަނަ ފަހަރަށް އޭނަ ބޯޅަ ހޯދާފަ މުއާޒަށް. މުއާޒް މިފަހަރު ކުރިއަށް ފޮނުވާލީ. އެހެން ނަމަވެސް ބޯޅަ ބޭރަށް މި ދިޔައީ. ދެ މިލާދޫ ޓީމްގެ ޖެހުމަކަށް ބޯޅަ ބޭރު ވަނީ. ފަހަތުން މިފަހަރު ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ ކަމަށް ރެފްރީ އިޝާރާތް މިކުރަނީ. އެމްވީ ޔުނައިޓެޑްގެ ކޯނަރަކަށް. ދެ މުއާޒް ފަހަރު މިޖައްސާލީ އަޝްހަމަށް. މުއާޒް އަނެއްކާވެސް ޝާމީއަށް. ޝާމީ ފަހަރު އައިހަމްއަށް ބޯޅަ ބާންދާލީ މި. އައިހަމް ކައިރީގަ ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ. މިފަހަރު ދުރު ދުރުން ޝާމީ ކުރިއަށް ފޮނުވާލި އާދެ، ކީޕާ ވެސް ބޯޅަ ރެޑީ ނުވެ އިންދާ ފޮނުވާލި ބޯޅަ ގޯލްގެ ސީދާ ވާތު ތިރީ ކަނަށް ފޮނުވާލައިގެން އާދެ، މި ފޯރިގަދަ ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ ފައިނަލް މެޗުގެ ފަހު ހާފުގެ ގާތްގަނޑަކަށް ފަސްވަނަ މިނެޓުގެ ތެރޭގަ އެމްވީ ޔުނައިޓެޑުން ލީޑް މި ނެގީ. މިހާރު ނަތީޖާއަކީ 1-0. އާދެ، އެމްވީ ޔުނައިޓެޑްގެ ޝާމީ ކުރިއަށް ފޮނުވާލި ގޯލާއެކީގަ މެޗުގެ ފޯރި އިތުރަށް ވަރުގަދަވެގެން މިދިޔައީ. ޝާމީ، އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރި މިފަހަރު އައިހަމް އަށް ކަނޑާލި. އައިހަމް، މިފަހަރު އައިހަމް ކުރިއަށް ދާން އުޅުން ތެރޭގަ އޭނާ ފައުލް ކޮށްފައި ކަމަށް ރެފްރީ މި ނިންމީ. ފާއިޒް އޭނާ ފައުލް ކޮށްފައި ކަމަށް ރެފްރީ އިޝާރާތް މި ކުރަނީ. އައިހަމް ބޯޅަ ކުރިއަށް ފޮނުވާލުމަށްޓަކާ ދެ ރަނގަޅު ހިސާބަކުން އެމްވީ ޔުނައިޓެޑަށް އަނެއްކާވެސް ޖެހުމެއް ލިބިފަ މިވަނީ. އައިހަމް ބޯޅަ ކުރިއަށް ފޮނުވާލުމަށްޓަކާ މަޑުކޮށްލާގެން މިހިރީ. އަރިމަތީގަ ޝާމީ މަޑުކޮށްލާ މިހިރީ. އަލީ ނަސީރު ބޯޅަ މަޑުކޮށްލާ މިފަހަރު ޝާމީ ވާތު ފައިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ފަހަރު ޝާމީ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. މިލާދު ކުޅުންތެރި މިފަހަރު ހަސަން. ފަހަތުން ފާއިޒަށް މި ކުޅުނީ. ފާއިޒް އަނެއްކާވެސް ހަސަންއަށް. ހަސަން ކައިރީގަ މުއާޒް މަސައްކަތް މި ކުރީ މިފަހަރު އަލީ ނަސީރު. ފަހަތަށް ނިކުމެލާފަ ފަޅިން މިފަހަރު ޓީމުގެ ޖޯޒީ ނަމްބަރު ފާހަގަކޮށްލި މިތަނުން އަޝްޝަމް ބޯޅަ ހޯދާފަ އަރިމަތިން މިފަހަރު އައިހަމްއަށް ޖައްސާލީ. ނަމަވެސް އޭނަ ލިބޭވަރަށްވުރެ ބާރަށް ބޯޅަ މިދިޔައީ. އަދި މިފަހަރު މުއާޒް، އެމްވީ ޔުނައިޓެޑްގެ މުއާޒް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނަ އަތުގަ ބޯޅަ ޖެހުން ކަމަށް ރެފްރީ އިޝާރާތް މި ކުރަނީ. އަލީ އަބްދުލް ކަރީމް ފްރީ ކިކް ފޮނުވާލީ މި ފަހަތުން މިފަހަރު ފަޅި ބަދަލުކޮށްލާފަ. އަބްދުލް ކަރީމަށް. ކަރީމް މިފަހަރު އަބްދުލް ކަރީމް ހަމަޖެހިލާ ފަޅި ފަހަރު އަލީ. އަލީ ވެސް މިފަހަރު ހަމަޖެހިލާ ފަހަތުން. ކަރީމް ޖައްސާލި ބޯޅަ މިފަހަރު ހަސަން ބޯޅަ އަޕީލް ކުރުމުގެ ކުރިން ކީޕާ ނިކުމެ، ކީޕާ ނާސިހު ނިކުމެ ބޯޅަ ބްލޮކް މި ކުރީ. އަދި ރަނގަޅު ސޭވެއް ފެނިގެން މިދިޔައީ ނާސިހުގެ ފަރާތުން. އަދި އައިހަމް، ފަހަރު އައިހަމް ކުރިއަށް ފޮނުވާލާ މަސައްކަތް ކުރީ، އެހެން ނަމަވެސް ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން މިފަހަރު ފަހަތުން ސާމީ ހަމަޖެހިލާފަ އައިހަމްއަށް ޖައްސާލޭ ކުރިން މިލާދު ޓީމްގެ އަބްދުލް ކަރީމް ބޯޅަ ބޭރުކޮށްލާފަ މިވަނީ. އަޝްޝަމް މިފަހަރު މުއާޒަށް މި ކުޅެނީ. މުއާޒް ކައިރީގަ ހަސަން އަދި އަބްދުލް ކަރީމް ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރީ. އަރިމަތިން އައިހަމްއަށް. އެމްވީ ޔުނައިޓެޑް މިފަހަރު މުއާޒް. މުއާޒް. އަދިވެސް މުއާޒް. ވާތު ފައިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން އާދޭ. އަނެއްކާވެސް އެމްވީ ޔުނައިޓެޑުން ލީޑް ފުޅާކޮށްފަ މިވަނީ. އާދެ، 1 ޕޮއިންޓްގެ ލީޑާއެކު މިހާރު 2-0ކުން. އާދެ، 2 ޕޮއިންޓްގެ ލީޑާއެކު 2-0ކުން ކުރީގަ މިއޮތީ އެމްވީ ޔުނައިޓެޑް. އާދެ، ހިތްގައިމު ގޯލެއް މުއާޒްގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ދެ ދެ މިލާދު ކުޅުންތެރި މިފަހަރު އުނައިސް. އާދެ، ފަހު ހާފުގެ، މާފުކުރައްވާ، ދެވަނަ ހާފުގެ އަނެއްކާވެސް ސާމީ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން އާދެ، ގާތުގަ އެމްވީ ޔުނައިޓެޑުން ދެ ލަނޑު ޖަހާފަ މިވަނީ. އާދެ، މުޅިން ހުސްކޮށް ހުރެ އޭނަ ފޮނުވާލީ. އޭނަވެސް ކީޕާ އަތުގަ ޖެހިފަ މަޑުމަޑުން ބޯޅަ ރޯލް ވެގެން ގޯލުގެ ތެރެއަށް ވަދެގެން މިދިޔައީ. އާދެ، މިހާރު ސްކޯއަކީ 3-0. އާދެ، ގާތްގަނޑަކަށް މެޗުގަ 8 ވަރަކަށް މިނެޓު ކުޅެފަވާއިރުގަ 3-0ގެ ނަތީޖާއަކު އެމްވީ ޔުނައިޓެޑް ކުރީގަ މިއޮތީ. މިލާދު ކުޅުންތެރި މިފަހަރު ހަސަން. މަތި މިފަހަރު އަލީ ނަސީރު ކައިރިން މުއާޒް ބޯޅަ މި ހޯދީ. މުއާޒް ކައިރީގަ އަލީ ނަސީރު ބޯޅަ ހޯދަން މަސައްކަތް ކުރަނީ މިފަހަރު މުއާޒް. މުއާޒަށް އަލީ ނަސީރު ފައުލް ކޮށްފި ކަމަށް ރެފްރީ މި ނިންމީ. މުއާޒް މިފަހަރު ފަހަތުން ޝާމީއަށް. މިފަހަރު ޝާމީ އައިހަމަށް ޖައްސާލި ބޯޅަ ހަސަން ފައިގަ ޖެހިފަ ބޭރަށް ދިޔަ ކަމަށް ރެފްރީ މި ނިންމީ. އާދެ، އަބްދުﷲ ފާސިރު ކުރިއަށް މިފަހަރު ޖައްސާލި، އެހެންނަމަވެސް މުއާޒް ފަޔަށް ލިބޭވަރަށްވުރެ ބާރަށް މިދިޔައީ. ނިލަންދޫ ކުޅުންތެރި މިފަހަރު ހަސަން އަރިމަތިން ފާއިޒަށް މި ކުޅުނީ. ފާއިޒް ކައިރީގަ އަބްދުﷲ ފާސިރު ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. އުނައިޝް، ނިލަންދޫ ޓީމުން އުނައިޝް ކައިރީ މުއާޒް މަސައްކަތް މި ކުރަނީ. މިފަހަރު އަލީ ނަސީރަށް ޖައްސާލީ، ދެ ކުޅުންތެރިން އޭނަ ކައިރީ ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. އަލީ ނަސީރު މިފަހަރު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ޝާމީ އޭނާ ފައުލް ކޮށްފައި ކަމަށް ރެފްރީ މި ނިންމީ. އަދި ރަނގަޅު ހިސާބަކުން ނިލަންދޫއަށް ޖެހުމެއް ލިބިފަ މިވަނީ. އުނައިޝް ޖެހުން ކުރިއަށް ފޮނުވާލުމަށްޓަކާ ބޯޅަ ކައިރީ މަޑުކޮށްލާ މިހިރީ. ފަހަރު ކުރިއަށް ފޮނުވާލި. އާދެ، އެހެންނަމަވެސް މަތީ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. އާދެ، ރަނގަޅު ހަމަލާއެއް އަބްދުލް ކަރީމްގެ ފަރާތުން ފެނިގެން މިދިޔައީ. މިފަހަރު ކީޕާ ނާސިރު ކުރިއަށް އެއްލި ބޯޅަ ބޭރަށް މިދިޔައީ. އާދެ، މިހާ ހިސާބުން މިލާދޫ ޓީމުން މިވަނީ މެޗުގެ ފަހު ހާފުގެ ފުރަތަމަ ޓައިމް އައުޓް ނަގާފަ. އާދެ، މިހާރު ސްކޯއަކީ 3-0. މެޗުގަ 11 މިނެޓް ކުޅެފަވާއިރު، ފަހު ހާފުގެ 11 ވަނަ މިނެޓުގެ ކުޅުން ކުރިއަށްދާއިރު، އަދި ފާހަގަކޮށްލަން ޖެހޭ މެޗް ބެލުމަށްޓަކާ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ދަނޑުދޮށަށް ޖަމާވެފަވާކަން. އަދި މި މެޗަކީ ދެ ޓީމަށް ވެސް ވަރަށް ހާއްސަ މެޗަކަށް ވެގެންދާނެ. އާދެ، ބާ ސެންޓްރަލް ޗެލެންޖްގެ ސީޒަން 1ގެ އާދެ، ޓައިޓަލް މި މެޗް ވިން ކުރާ ޓީމަކަށް ލިބިގެންދާނެ. އާދެ، މުޅި އަތޮޅަށް ހުޅުވާލައިގެން ބާއްވާ މި ފޯރިގަދަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުމަށްޓަކާ ދެ ޓީމުން ވެސް ގަދައަޅާ މަސައްކަތް ކުރަމުންދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަދި ޓައިމް އައުޓްގެ ވަގުތު ހަމަވެ، ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ދަނޑަށް އެރުމަށްޓަކާ ރެފްރީ އިޝާރާތް މި ކުރަނީ. ނިލާދޫ ކުޅުންތެރިން މިފަހަރު ފަހަތުން ނަސީރު ޖައްސާލި، އެހެންނަމަވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. އައިހަމް. ފަހަތު މުއާޒް. މުއާޒް މިފަހަރު އަބްދުﷲ ފާސިރަށް ޖައްސާލި ތަނުން ހަސަން ބޯޅަ ހޯދާފަ ކުރިއަށް މިދަނީ. ހަސަން، އަދިވެސް ހަސަން. ހަސަން ކައިރީގަ އަބްދުﷲ ފާސިރު ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. އަދި މިފަހަރު އައިހަމްއަށް އޭނަ މި ކުޅުނީ. އައިހަމް މުއާޒަށް. މުއާޒް ހަމަ ޖެހިލާފަ އަބްދުﷲ ފާސިރަށް މި ކުޅުނީ. އަނެއްކާވެސް އޭނަ ކައިރީ އުނޭޝް މަސައްކަތް މި ކުރަނީ. ފަހަރު އުނޭޝް ތަނުން ބޯޅަ ހޯދާފަ ކުރިއަށް މިދަނީ. އުނޭޝް މިފަހަރު އަރިމަތިން އަލީ ނަސީރަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ އަބްދުﷲ ފާސިރު ފައިގަ ޖެހިފަ ގޯލްކީޕާ ނާސިރު އަތަށް މިދިޔައީ. ޝާމީ، ޝާމީ، އަދިވެސް ޝާމީ. ކައިރީ ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. މިފަހަރު ފަޅި ބަދަލުކޮށްލާފަ އައިހަމް. އަބްދުﷲ ފާސިރު. ފަރަތަނުން ހަސަން. ފަހަރު ފާއިޒް ކުރިއަށް ފޮނުވާލި، މާފުކުރައްވާ، އަލީ އަބްދުލް ކަރީމް ފޮނުވާލި، އެހެންނަމަވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. މުއާޒް، އެމްވީ ޔުނައިޓެޑުން މުއާޒް ކުރިއަށް މިފަހަރު ޖައްސާލި އައިހަމް، އައިހަމް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިލާދޫ ޓީމުގެ ގޯލްކީޕާ އާދަމް ނަސީރު ދިފާއު މި ކުރީ. ފަހަތުން މިފަހަރު އަނެއްކާވެސް އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން އައިހަމް ކުރިއަށް ފޮނުވާލި، މިފަހަރު ވެސް މިލާދޫ ޓީމުގެ ގޯލްކީޕާ ދިފާއު މި ކުރީ. އަދި ރަނގަޅު ސޭވްތަކެއް ކައިރި ކައިރީގަ މިލާދޫ ޓީމުގެ ގޯލްކީޕާގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ޝާމީ ކުރިއަށް ފޮނުވާލި، މިފަހަރު ވެސް ސީދާ ގޯލްކީޕާ ދިމާލަށް މިދިޔައީ. ކޯނަރަކަށް، އެމްވީ ޔުނައިޓެޑްގެ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. އެމްވީ ޔުނައިޓެޑް މިފަހަރު އައިހަމް އޮތީ މުއާޒަށް ޖައްސާލަން މަސައްކަތް ކުރީ. މިފަހަރު އުނައިޝް ކުރިއަށް އަލީ އަބްދުލް ކަރީމަށް ޖައްސާލި ނަމަވެސް އޭނަ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. މާފުކުރައްވާ، އެ ޓީމުގެ ޖެހުމަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ފަތި މިފަހަރު ހަސަނަށް ޖައްސާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ފޮނުވާލަން އާދެ، މުޅިން ހުސްކަމުގަ ކީޕާ އަތުގަ ޖެހިފަ ބޯޅަ ރިބައުންސަށް ނިކުތީ. އެހެން ނަމަވެސް، އެވަގުތު އެތައް ކައިރި ގޯލު ކުޅުންތެރިޔާ ހަސަން ގޯލްގެ ތެރެއަށް ފޮނުވާލަން އާދެ، މިލާދޫ ޓީމު މި މެޗުގެ ފުރަތަމަ ލަނޑު ކާމިޔާބު މިކުރީ. އެ ޓީމުގެ ފުރަތަމަ ލަނޑު. އާދެ، މިހާރު ސްކޯއަކީ 3-1. މެޗުގަ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓް ކުޅެފައިވާއިރުގަ 3-1ގެ ނަތީޖާއެކު އާދެ، އެމްވީ ޔުނައިޓެޑް ކުރީގަ މިއޮތީ. މިފަހަރުވެސް އުނައިސް ކުރިއަށްދާ އުޅުމުގެ ތެރޭގަ ޝާމީ ޓެކްލް ކޮށްފަ ބޯޅަ ބޭރު މިކޮށްލީ. އުނައިސް މިފަހަރު މި ޖައްސާލި ފަހަތުން. ފަހަތުން މިފަހަރު އަބްދުލް ކަރީމް ކުރިއަށް ފޮނުވާލި. އެހެން ނަމަވެސް އަބްދުﷲ ފާޒިލް ފައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އަބްދުލް ކަރީމް މިފަހަރު ފަހަތުން ހަސަން، ހަސަން އުނައިސަށް މިކުޅުނީ. އުނައިސް ކަރީމް މިފަހަރު އަބްދުﷲ ފާޒިލް ބޯޅަ ހޯދަން ކުރިއަށް މިދަނީ. އަރިމަތި މިފަހަރު އޭނަ ޖައްސާލި ސާމީއަށް. ސާމީ ކައިރި އުނައިސް ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. ސާމީ ވަރަށް ރީތިކޮށް ބީޓް ކޮށްލާފަ ނިކުތީ. އެހެން ނަމަވެސް މިފަހަރު މިލާދޫ ޓީމްގެ ގޯލްކީޕާ އާދަމް ނަސީރު ނުކުމެ ބޯޅަ ބޭރުކޮށްލާފަ މިވަނީ. އަދި އެމްވީ ޔުނައިޓެޑްގެ ޖެހުން ފާސިރު ފަހަތުން މި ޖައްސާލި އައިހަމް، އައިހަމް އަނެއްކާވެސް ފާސިރަށް މި ކުޅެނީ. މިފަހަރު އޭނަ އަތުން ޖައްސާލި ބޯޅަ މިލާދޫ ކުޅުންތެރިން ބޯޅަ ހޯދާފަ ފަހަތުން މި ކުޅެނީ. އުނައިސް ކުރިއަށް ފޮނުވާލި. އާދެ، ސާމީ ފައިގަ ޖެހިފަ ޖެހުމަކަށް ބޯޅަ ބޭރު ވަނީ. މިލާދޫ ޓީމްގެ ޖެހުމަކަށް. މިލާދޫ ޓީމު މިފަހަރު ހަސަން އަރިމަތި މިފަހަރު ކުރިއަށް ފޮނުވާލީ އަބްދުލް ކަރީމް. އެހެން ނަމަވެސް ގޯލާ އެއްވެސް ވަރަކަށް އަމާޒު ނުވެ ބޯޅަ ބޭރަށް މިދިޔައީ. ކީޕަރ ނާފިއު ޖައްސާލި މިފަހަރު އަބްދުﷲ ފާސިރަށް، ފަހަތުން ޝާމީ. ޖެހިލާފަ ކުރިއަށް މިކުޅެނީ ފާސިރަށް، ފާސިރު ކައިރި ދެކުޅުންތެރިން މަސައްކަތް ކުރަނީ މިފަހަރު. ހަސަން ބޯޅަ ހޯދާފަ މިކުޅެނީ ކީޕަރ. ފަހަތުން އަބްދުލް ކަރީމް ފަޅި ބަދަލު ކޮށްލާ މިކުޅެނީ ހަސަންއަށް. ދެން މިފަހަރު ފާސިރު ކުރިއަށްދާން އުޅުމުގެ ތެރޭގަ އޭނަ ފައުލްކޮށްފައި ކަމަށް ރެފްރީ މި ނިންމީ. އަދި މިހާ ހިސާބުން މި ހާފްގެ ދެވަނަ ޓައިމް އައުޓް އެމްވީ ޔުނައިޓެޑުން ނަގާފަ މިވަނީ. އަދި މިހާރު ސްކޯއަކީ 3-1، 2 ޕޮއިންޓްގެ ލީޑާއެކީގަ އެމްވީ ޔުނައިޓެޑް ކުރީގަ މިއޮތީ. އަދި މެޗުގަ 16 މިނެޓް، އަދި ފަހު ހާފްގަ 16 މިނެޓް ކުޅެފަވާއިރުގަ ސްކޯއަކީ 3-1، 2 ޕޮއިންޓްގެ ލީޑާއެކީގަ ކުރީގަ މިއޮތީ އެމްވީ ޔުނައިޓެޑް. ޓައިމް އައުޓްގެ ވަގުތު ހަމަވެ، ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް ފަހު ހާފުގެ ގާތްގަނޑަކަށް މިއޮއް 4 މިނެޓުގެ ކުޅުން ފެށުމަށްޓަކާ ދަނޑަށް އެރުމަށް ރެފްރީ އިޝާރާތް މިކުރީ. ދެ އެމްވީ ޔުނައިޓެޑް މިފަހަރު މުއާޒަށް މިކުޅެނީ އައިހަމް. މުއާޒް ކައިރި މިފަހަރު ހައްސާން ބޯޅަ ހޯދާފަ ކުރިއަށް މިދަނީ. ތަނުން ފާސިރު. މުހައްމަދު ފާސިރު ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ މިފަހަރު. ޓީމްގެ ގޯލްކީޕާ އާދަމް ނަސީރު ވަރަށް ހުޝިޔާރުކަމާއެކީ ބޯޅަ ދިފާއު މިކުރީ. މިފަހަރު ތަނު މިލާދޫ ކުޅުންތެރިން ކުރިއަށްދާން ތެރޭގަ އެމްވީ ޔުނައިޓެޑްގެ ޖެހުމަކަށް ބޯޅަ ބޭރަށް ފޮނުވާލީ. ފަހަތުން ސާމީ މިފަހަރު މިކުޅެނީ އައިހަމްއަށް. ޖައްސާލި ބޯޅަ އަލީ ނަސީރު ގައިގަ ޖެހިފަ ކުރިއަށް ނިކުތީ މިފަހަރު. ފާސިރު ބޯޅަ ހޯދާފަ އަރިމަތިން ޝާމީއަށް. މިފަހަރު ޝާމީ މުޅި ހުސްކޮށް ހުރެ އޭނާ ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. އަރިމަތި މިފަހަރު ހަސަންއަށް މިކުޅެނީ. އާދެ، މިފަހަރު އައިހަމް މިލާދޫ ކުޅުންތެރިޔާ ފައުލްކޮށްފައި ކަމަށް ރެފްރީ މި ނިންމީ. އަބްދުލް ކަރީމް މިފަހަރު އަނެއްކާވެސް އޭނާ ކައިރީގަ ސާމީ ބޯޅަ ހޯދަން މަސައްކަތް މިކުރަނީ އަބްދުލް ކަރީމް. އަރިމަތި ފަހަރު އަލީ ނަސީރަށް މި ކުޅެނީ. އަލީ ނަސީރު ކުރިއަށް ފޮނުވާލަން މަސައްކަތް މި ކުރަނީ. މިފަހަރު ފޮނުވާލި. އެހެން ނަމަވެސް މިފަހަރު ތަނުން ފާސިރު އޭނާ ފައުލް ކޮށްފި ކަމަށް ރެފްރީ މި ނިންމީ. އާދެ، އަލީ ނަސީރަށް އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިން ފައުލް ކޮށްފި ކަމަށް ރެފްރީ މި ނިންމީ. އާދެ، ރެފްރީ ފާސިރަށް ރީނދޫ ކާޑެއް މި ދެއްކީ އޭނާ ކުރި ކުށާ ގުޅިގެން. ގާތްގަނޑަކަށް ފަހު ހާފުގެ 18 މިނެޓް ކުޅެފަ ވާއިރުގަ މިފަހަރު އާދެ، ހަސާން ޖައްސާލީ މި އަބްދުލް ކަރީމް ފޮނުވާލި. ނަމަވެސް އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރިޔާ ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. މިފަހަރު ގޯލް ކުރިމައްޗަށް އަލީ އަބްދުލް ކަރީމް ނަގާދިނީ. އެހެން ނަމަވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރި މިފަހަރު ފާސިރު، ފާސިރު ކައިރި ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. ފަހަރު މުއާޒް، މުއާޒް ކައިރި ހަސަން ބޯޅަ ހޯދަން މަސައްކަތް މި ކުރަނީ. މުއާޒް ފަހަރު، މުއާޒް އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. މިލަންދޫ ކުޅުންތެރި މިފަހަރު ފަހަތުން އެ ޓީމްގެ ޖޯޒީ ނަމްބަރު 9 އަލީ ނަސީރު ޖެހިލާފަ ކުރިއަށް ދިޔަ މަސައްކަތް މި ކުރީ. މުއާޒް ބޯޅަ ހޯދާފަ އައިހަމް މި ކުޅެނީ. އައިހަމް އަރިމަތީ ސާމި މުޅި ހުސްކޮށް މިރި. ސާމި ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އާދަމް ނަސީރު ތައްޔާރުކަމާއެކު ދިފާއު މި ކުރީ. އާދެ، މިފަހަރު ހަސަން މިއޮތީ މުއާޒަށް ފައުލް ކޮށްފަ. މުއާޒަށް ކޮންމެސް ވަރަކަށް ހާނިކަވެގެން ދަނޑުމަތީގަ އޮށޯވެލާ އޮތް މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެމްވީ ޔުނައިޓެޑްގެ ކުޅުންތެރި މިފަހަރު ފާސިރު، ފަހަތުން މުއާޒަށް މި ކުޅެނީ. މުއާޒް. އާދެ، މިއާއެކީގަ މެޗް ނިމިގެން މިދިޔައީ. އާދެ، މި ފޯރިގަދަ ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ ޗެމްޕިއަންކަން އާދެ، އެމްވީ ޔުނައިޓެޑް ހޯދައިގެން 3-1ގެ ނަތީޖާއަކުން އެމްވީ ޔުނައިޓެޑް މިލަންދޫގެ މައްޗަށް ކުރި ހޯދައިގެން. އާދެ، މިހާ ހިސާބުން މެޗުގެ ލައިވް ކޮމެންޓްރީ ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ޝުކުރިއްޔާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. ފުޓްސަލް ދަނޑުގެ ތެރޭ އަވަހަށް ގޮސް އެތުރޭ. ރެފްރީ ކަށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ދަނޑުގެ ތެރޭ އަވަހަށް ގޮސް އެތުރޭ. ރެފްރީ ކަށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ބާތޮޅުގެ ސެންޓްރަލް ޗެލެންޖު މީ. މުބާރާތުން ވަނައެއް ވާނެ ހޯދާލަން ދޮރު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. ދެކޮޅަށް ބެހިލައިގެން ކުދި ޕަސްތައް ދީގެން. ގޯލަށް ބޯޅަ ވަންނަ ހަމަލަ ދޭން ފަށާ. ދެކޮޅަށް ބެހިލައިގެން ކުދި ޕަސްތައް ދީގެން. ގޯލަށް ބޯޅަ ވަންނަ ހަމަލަ ދޭން ފަށާ. މިކަމަށް ވިސްނައިގެން ޓީމު ބަދަހިކޮށްލުމުން. ނުޖެހޭނެ ފައިބާކަށް ޓީމު ބަލިވެގެނެއް ކަން މިއޮތީ ފަހިވެފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އަތޮޅުގެ ޓީމުތަކާ ޓީމު ރިސޯޓުތަކާ ބައިވެރިވާ މުބާރާތެއް މިއަދު ފަށާ. އަތޮޅުގެ ޓީމުތަކާ ޓީމު ރިސޯޓުތަކާ ބައިވެރިވާ މުބާރާތެއް މިއަދު ފަށާ. ކުރަން ހިތްވަރުކޮށް އަޒުމާ އަދި ޖޯޝުގަ. ކުޅެލީމާ މޮޅުވެސް ވެވިދާނެ ގޯލު ޖަހާ ދަނޑު މިއޮތީ އަލިވެފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. ފުޓްސަލް ދަނޑުގެ ތެރޭ އަވަހަށް ގޮސް އެތުރޭ. ރެފްރީ ކަށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ދަނޑުގެ ތެރޭ އަވަހަށް ގޮސް އެތުރޭ. ރެފްރީ ކަށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ބާތޮޅުގެ ސެންޓްރަލް ޗެލެންޖު މީ. މުބާރާތުން ވަނައެއް ވާނެ ހޯދާލަން ދޮރު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލްވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރިކަމާ އަޚުވަންތަކަން ގެނުވައިދޭނެ. މި އަޒުމުގަ ތިބެން އަތާ އަތްގުޅާ. ދުވެދާއިރުގަ ގައުމީ ޓީމަށް ދެމާ ހިތްވަރާ ޖޯޝާ އެކު އަޑު އުފުލަމާ. ދުވެދާއިރުގަ ގައުމީ ޓީމަށް ދެމާ ހިތްވަރާ ޖޯޝާ އެކު އަޑު އުފުލަމާ. ދިވެހިން ތެދުވެ ފޯރީގަ ގައުމަށްޓަކާ އަތްގުޅާ. ދިވެހިންނޭ މި ފަހުރާއި ޝަރަފަށްޓަކާ ތެދުވަމާ. މި ވަތަން އެދި ގޮވާ އެކުވެރިކަމާ އަޚުވަންތަކަން ގެނުވައިދޭނެ. މި އަޒުމުގަ ތިބެން އަތާ އަތްގުޅާ. ތެދުވެ ނުތިބެ ބުންވަރާ ޖޯޝުގަ ހުދު ފެހި ރަތް ދިދަ ވިހުރާލަމާ. ތެދުވެ ނުތިބެ ބުންވަރާ ޖޯޝުގަ ހުދު ފެހި ރަތް ދިދަ ވިހުރާލަމާ. ދިވެހިން ތެދުވެ ފޯރީގަ ގައުމަށްޓަކާ އަތްގުޅާ. ދިވެހިންނޭ މި ފަހުރާއި ޝަރަފަށްޓަކާ ތެދުވަމާ. މި ވަތަން އެދި ގޮވާ އެކުވެރިކަމާ އަޚުވަންތަކަން ގެނުވައިދޭނެ. މި އަޒުމުގަ ތިބެން އަތާ އަތްގުޅާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފަ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ވެށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ބާ އަތޮޅުގެ ސެންޓްރަލް ޗެލެންޖު މީ. މި މުބާރާތުން ވަނައެއް ވާނެ ހޯދާލަން ދޮރު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. ދެކޮޅަށް ބެހިލައިގެން ކުދި ޕަސްތައް ދީގެން. ގޯލަށް ބޯޅަ ވަންނަ ހަމަލަ ދޭން ފަށާ. ދެކޮޅަށް ބެހިލައިގެން ކުދި ޕަސްތައް ދީގެން. ގޯލަށް ބޯޅަ ވަންނަ ހަމަލަ ދޭން ފަށާ. މިކަމަށް ވިސްނައިގެން ޓީމު ބަދަހިކޮށްލުމުން. ނުޖެހޭނެ ފައިބާކަށް ޓީމު ބަލިވެގެނެއް ކަން މިއޮތީ ފަހިވެފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އަތޮޅުގެ ޓީމުތަކާ، ޓީމު ރިސޯޓުތަކާ. ބައިވެރިވާ މުބާރާތެއް މިއަދު ފަށާ. އަތޮޅުގެ ޓީމުތަކާ، ޓީމު ރިސޯޓުތަކާ. ބައިވެރިވާ މުބާރާތެއް މިއަދު ފަށާ. ކުރަން ހިތްވަރުކޮށް އަޒުމާ އަދި ޖޯޝުގަ. ކުޅެލީމާ މޮޅުވެސް ވެވިދާނެ ގޯލު ޖަހާ ދަނޑު މިއޮތީ އަލިވެފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. ފުޓްސަލް ދަނޑުގެ ތެރޭ އަވަހަށް ގޮސް އެތުރޭ. ރެފްރީ ކަށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ދަނޑުގެ ތެރޭ އަވަހަށް ގޮސް އެތުރޭ. ރެފްރީ ކަށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ބާ އަތޮޅުގެ ސެންޓްރަލް ޗެލެންޖު މީ. މުބާރާތުން ވަނައެއް ވާނެ ހޯދާލަން ދޮރު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. އެކުވެރި ޓީމުތަކާ ވާދަކޮށްލުމަށް ލިބޭ. އެކި ވަނަތައް ހާސިލް ވެސް ވާނެ ފުރުސަތެކޭ އަދު މިއޮތީ ހުޅުވިފާ. ފުޓްސަލް ދަނޑުގެ ތެރޭ އަވަހަށް ގޮސް އެތުރޭ. ރެފްރީ ކަށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ދަނޑުގެ ތެރޭ އަވަހަށް ގޮސް އެތުރޭ. ރެފްރީ ކަށިގަނޑާއެކީ ކުޅެން ފަށާ. ފުޓްސަލް ބާ އަތޮޅުގެ ސެންޓްރަލް ޗެލެންޖު މީ. ވާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ ނަތީޖާ ފާޅުކުރުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ، މި މުބާރާތުގެ އޮފިޝަލް ފޭސްބުކް ޕޭޖުންނާ އަދި ޑޭޒްގެ އޮފިޝަލް ޔޫޓިއުބް ޗެނަލުން ލައިވްކޮށް މި ރަސްމިއްޔާތު ބަލަމުން ދާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާނަކީ މިލާދޫ މޯލްޑިވްސްގެ ރިސޯޓް މެނޭޖާ މިސް ސެލިން. Before we begin, I would like to thank the guest of honor, Milaadhoo Maldives Resort Manager, Miss Celine, on behalf of DAZ for accepting our invitation. މި ރަސްމިއްޔާތުގަ އެންމެ ފުރަތަމަ އޮންނާނީ މި މުބާރާތުގަ ރެފްރީކަން ކޮށްދެއްވި ރެފްރީންނަށް ހަނދާނީ ލިޔުން ހަވާލު ކުރުން. މި ހަނދާނީ ލިޔުންތައް ހަވާލު ކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ ދަރަވަންދޫ ކައުންސިލްގެ ނާއިބް ރައީސް ހުސެން ނާޒިމްގެ އަރިހުން. ރެފްރީ މުޙައްމަދު ޙަމީދު. ރެފްރީ އަޙްމަދު ނިމާލް، ނިލާމް. ރެފްރީ ރާފިޢު މުޙައްމަދު ޝަފީޤް. ރެފްރީ އިޙުސާން ޢަބްދުއްރަޙީމް. ރެފްރީ އިބްރާހިމް ހުސާމިން. އާދެ، މި މުބާރާތް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެންގެ އޮފިޝަލުންގެ ފަރާތުން ވަނީ ވަރަށް ފުރިހަމަޔަށް އެއްބާރުލުން ލިބިފަ. އެހެންކަމުން ދެން މިއޮތީ މި އޮފިޝަލުންގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ ހަނދާނީ ލިޔުން އެފަރާތްތަކާ ހަވާލު ކުރުން. މި ހަނދާނީ ލިޔުންތައް ބައްސަވާ ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ ދަރަވަންދޫ ކައުންސިލްގެ ނާއިބް ރައީސް ހުސެން ނާޒިމްގެ އަރިހުން. އޮފިޝަލް ހުސެން އާދިލް. ތޯއިފް މުޙައްމަދު. އާމާލް ޔޫސުފް. އަޙުމަދު ސުވައިދް. އިބްރާހިމް ޝާރިމް މުޙައްމަދު ޒުބައިރު. އިފާޝާ ޢުމަރު ފާއިޒް. އަޙްސަން މުޙައްމަދު. ހުޝާމް މުޙައްމަދު. ބޯލް ބޯއިސް އަކްމަލް ޢަލީ. ރަޔާން މުޙައްމަދު ރިޔާޒް. ޔޫސުފް ރާކިން ޔޫސުފް، ލޫކް ބިން ޢަލީ، ޔޫސުފް ހާއިޝް، އިބްރާހިމް ޝަހުދީ. މުޙައްމަދު ޖައިޝާން ޖައުފަރު. އަޙްމަދު މުޢިއްޒު. އަފްރާހް މުޙައްމަދު. ސާނިހް ސައީދު. މުޙައްމަދު ޢަބްދުލް ބާރީ. ރާފިޢު މުޙައްމަދު ޝަފީޤް. މުޙައްމަދު އަޝްފާޢު. އާމިނަތު އިބްތިޝާމް. ރަބީޢު މުޙައްމަދު ޒާހިރު. ޢާރިފް ނަސީމް. އިނާޝާ ޢަބްދުއްޞަމަދު. ޢަލީ ޝާތިޢު. މަރިޔަމް ސިފްލީން ޢަލީ. މުޙައްމަދު ސަމާހް. ޙައްވަ ކިޗަން. ނަސޫހް ޢަބްދުއްރަޙްމާން. ފަރަހަ އާދަމް. ޝުކުރިއްޔާ ނާއިބް ރައީސް. ޑޭޒްއިން އިންތިޒާމް ކޮށްގެން ބާއްވާ ބާ ސެންޓްރަލް ޗެލެންޖަށް ވަރަށް ގިނަ ސްޕޮންސަރުންގެ އެހީތެރިކަން ލިބިފައިވާކަން ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އެގޮތުން ދެން މިއޮތީ އަޅުގަނޑުމެންނަށް ސްޕޮންސާ ދެއްވި ފަރާތްތަކަށް އެކަމުގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން ޑޭޒްއިން ދެއްވާ ހަނދާނީ ފިލާ އަދި ހަނދާނީ ލިޔުން ހަވާލު ކުރުން. އެގޮތުން މި ހަނދާނީ ލިޔުންތައް ބައްސަވާ ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ ދަރަވަންދޫ އެއާޕޯޓްގެ މެނޭޖަރ ނާޒިމް ޢަބްދުއްސައްތާރުގެ އަރިހުން. ޗަނބޭލި. ވުޑްބެރީ. ވުޑްބެރީ. ދި ހޯކްސް ޕްރައިވެޓް ލިމިޓެޑް. އަނަންތަރަ. މިލާދޫ. ސްޕިނާ. ކިޗަން ޕްލޭނާ. ގްރެފައިޓް. ވައިލެޓް އިން. ފެމިލީ ސްޓާ. ބަޔޮސްފިއާ އިން. ކިކް އޮފް. މާކިއުއީ. ޝުކުރިއްޔާ ނާޒިމް ޢަބްދުއްސައްތާރު. To hand over the man of the match trophy, I humbly request our chief guest, Miss Celine. ފައިނަލް މެޗްގެ މޭން އޮފް ދަ މެޗަށް ހޮވިފަ ވަނީ އެމްވީ ޔުނައިޓެޑްގެ ޖޯޒީ ނަމްބަރު 5، މުއާޒް އަލީ. ދެން މިއޮތީ މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމް ހޮވުން. ތެންކް ޔޫ، މިސް. ދެން މިއޮތީ މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމް ހޮވުން. ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ ފެއާ ޕްލޭ ޓީމަށް ދެވޭ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ އެއާޕޯޓްގެ މެނޭޖާ ނާޒިމް ޢަބްދުއްސައްތާރަށް. ބާ ސެންޓްރަލް ޗެލެންޖްގެ ފެއާ ޕްލޭ ޓީމަށް ހޮވިފައިވަނީ ކިހަވަށް ސްޓްރައިކާސް. ޝުކުރިއްޔާ ނާޒިމް ޢަބްދުއްސައްތާރު. ދެން މިއޮތީ މި މުބާރާތުގަ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާ ދެވޭ ޓްރޮފީ ހަވާލުކުރުން. މި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ އޭދަފުށީ ވެޓެރަންސް ޓީމް މެނޭޖާ އަޙްމަދު ނާސިރުގެ އަރިހުން. ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގަ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާއިން ހޮވިފައިވަނީ ވެލާ ސްޕޯޓްސް ކްލަބްގެ ޖޯޒީ ނަމްބަރު 79 އަޙްމަދު އަޝްރަފް ޔޫސުފް. 6 ގޯލްސް. ޝުކުރިއްޔާ އަޙްމަދު ނާސިރު. އާދެ، ދެން މިއޮތީ ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ އެންމެ މޮޅު ގޯލްކީޕަރަށް ދެވޭ ޓްރޮފީ ހަވާލުކުރުން. މި ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ އޭދަފުށީ ވެޓެރަންސް ޓީމުގެ މެނޭޖާ އަޙްމަދު ނާސިރުގެ އަރިހުން. ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ އެންމެ މޮޅު ގޯލްކީޕަރަކަށް ހޮވިފައިވަނީ މިލާދޫ މޯލްޑިވްސްގެ ޖޯޒީ ނަމްބަރު 1 އާދަމް ނަސީރު. ޝުކުރިއްޔާ އަޙްމަދު ނާސިރު. ދެން މިއޮތީ މި މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ ދެވޭ ޓްރޮފީ ހަވާލުކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ އީއޭއެމް އޮފް މިލާދޫ ބެއްޔާގެ އަރިހުން. ވާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަކީ އެމްވީ ޔުނައިޓެޑްގެ ޖާޒީ ނަންބަރު 10، އިމްތިޝާލް އަބްދުއްރަހީމް. ޝުކުރިއްޔާ ބެއްޔާ. ދެން މިއޮތީ މުބާރާތުގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ޓްރޮފީ ހަވާލުކުރުން. މި ޓްރޮފީތައް ހަވާލުކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ ދަރަވަންދޫ ކައުންސިލްގެ ނާއިބު ރައީސް ހުސެން ނާޒިމްގެ އަރިހުން. ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަކީ ވެލާ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަންބަރު 23 އިޝާން އިބްރާހީމް، އެމްވީ ޔުނައިޓެޑްގެ ޖާޒީ ނަންބަރު 6 ޝާމީ އިބްރާހީމް، އެމްވީ ޔުނައިޓެޑްގެ ޖާޒީ ނަންބަރު 5 މުއާޒް އަލީ، މިލަދޫ މޯލްޑިވްސްގެ ޖާޒީ ނަންބަރު 10 ހަސަން އަބްދުއްސަމަދު. އެފްސީ ގޯލްޑެން ސްޓާގެ ޖާޒީ ނަންބަރު 19 ހަސަން ސަފޫ. ޝުކުރިއްޔާ ނާއިބު ރައީސް. ބާ ސެންޓްރަލް ޗެލެންޖްގެ އެންމެ މޮޅު ކޯޗުގެ ޓްރޮފީ ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ އީއޭއެމް އޮފް މިލަދޫ ބެއްޔާގެ އަރިހުން. ބާ ސެންޓްރަލް ޗެލެންޖްގެ އެންމެ މޮޅު ކޯޗަކަށް ހޮވިފައިވަނީ އެމްވީ ޔުނައިޓެޑްގެ އަޙްމަދު ނިޝާމް. ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ ރަނަރަޕް ޓީމަށް ދެވޭ މެޑަލް، ހަނދާނީ ލިޔުން، ފައިސާގެ އިނާމް، ޓްރޮފީ ވެސް ހަވާލުކޮށްދެއްވާނީ އީއޭއެމް އޮފް މިލަދޫ ބެއްޔާ. ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ ރަނަރަޕް ޓީމަށް ގޮސްފައިވަނީ މިލަދޫ މޯލްޑިވްސް. ޝުކުރިއްޔާ ބެއްޔާ. ދެން މިއޮތީ މި މުބާރާތުގެ ކިންގް އޮފް ބާ ސެންޓްރަލް ހޮވުމުގެ ވަގުތު. To hand over the King of Ba Central Challenge 2022, I would like to invite our chief guest, Resort Manager, Miss Celine. ބާ ސެންޓްރަލް ޗެލެންޖްގެ 2022ގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ހޮވިފައިވަނީ އެމްވީ ޔުނައިޓެޑްގެ މުއާޒް އަލީ. އާދެ، މި މުބާރާތުގެ ފަޚުރުވެރި ޗެމްޕިއަންކަން އިއުލާން ކުރުމުގެ ވަގުތު މިވަނީ ޖެހިފަ. ދެން މިއޮތީ to hand over the champion team trophy, certificate, medals and 30,000 cheque. I would like to invite our chief guest, Miladhoo Resort Manager, Miss Celine. ބާ ސެންޓްރަލް ޗެލެންޖް 2022ގެ ފަޚުރުވެރި ޗެމްޕިއަންކަން ހޯދާފަ ވަނީ އެމްވީ ޔުނައިޓެޑް. Thank you, Miss. ޗެމްޕިއަން ޓީމް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. އެންމެހާ ބޭފުޅުން ވެސް މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.